안녕하세요, 미키예요. 오늘은 제가 청개구리를 소개해드릴 건데요. 정수는 나와봐. 청개구리를 소개해드릴. 일단 얘는 이길 골목 써요. 왠줄 알아요? 얘 지금 얼굴밖에 안 커요. 이 얼굴이 제일 많이 크거든요. 얘가 아까 추루루룩 울음소리 했는데 일단 뭐 추루루룩 울음소리 냈어요. 울음주머니를 보여드리면 이게 울음주머니. 지금 손 빼고 이건 모래고 이거 지금 이거 보이시죠? 이게 울음주머니거든요. 근데 우리 청순이가 청개구리와 다르게 추르르 소리를 내고 있어요. 청순이가 너무나도 작은 청순이. 얘 지금 너무 귀엽게 생겼어요. 이제 넣어보도록 하겠습니다. 넣었잖아요. 근데 얘가 물을 싫어하거든요. 근데 물기가 있어야 돼요. 애들이 물기가 있어야지 이렇게 잘 살거든요. 그래서 물기 한번 넣어줬습니다. 물기를 넣으잖아요. 네. 손 보자. 손이 빨간색이네요, 얘는. 손 딱 한 곳만 빨간색이다. 아니네. 빨간색이거든요, 지금 손이. 너무 빨간색이다. 이 다친 거 아니에요.